안녕하십니까. IWS 방송 시청자 여러분. 네. 오늘은 하루해가 가장 달달한 절기 하지입니다. 네. 지금부터는 이제 날씨도 엄청 더워지고요. 네. 우리 어르신들 건강 조심하시길 바라면서 매주 화요일 진행하고 있는 전원주 한강이 전하는 사랑의 효도 가요 출발하겠습니다. 네. 네. 누님 이제 더워지기 시작했어요. 그러니까요. 네. 네. 큰일 났습니다. 더워서 이제 또 이걸 이겨내면 또 예, 서늘해집니다. 그래요. 또 여름은 땀을 많이 흘려야 또 그럼요. 건강하대요. 오면서 네. 독소가 다 빠집니다. 예, 그래요. 네. 거기 뭐 또 땀 많이 흘리고 수돗물 조금씩만 더 섭취하면 그럼요. 건강에 좋다고 그래요. 네. 자, 이번에 모실 손님은 또 어떤 분이십니까? 네, 아름다운 분이시죠. 현재 주식회사 다원플러스 회장이십니다. 전 대학 교수로 역임하셨고요. 계면 활성제가 들어가지 않은 천연비누 개발로 특허를 받고 현재 제조 판매를 하고 있습니다. 발명품으로 벤처기업 인증을 받았습니다. 2020년 세계 여성 발명왕 박람회 출품 은상을 수상, 2020년 기업혁신 대상, 세계 의료미용 교류협회 글로벌 최강 경영인 상을 수상하신 서지연 회장님 모시겠습니다. 어서 나와주십시오. 오세요. 예. 오, 대단하십니다. 앉으세요. 예. 앉으세요. 마이크 드시고요. 야, 이렇게 바쁘게 남자들도 이렇게 바쁘게 안 사는데 여성분이 이렇게 여성분은 따로 없습니다. 고맙습니다. 얼마나 바쁘세요? 감사합니다. 예. 일단 나오셨으니까 우리 시청자분들께 인사 한 말씀 하시죠. 네, 전국에 계신 우리 다원플러스의 신뚱이 방퉁이 자연에 담아 고객님들 안녕하세요. 이렇게 우리 훌륭하신 전원주 선생님과 우리 황강 대표님과 함께 이렇게 오늘 좋은 방송에서 뵙게 되어서 정말 영광으로 생각하고 기쁘게 생각합니다. 네. 네, 여자 중에 이렇게 대단한 여자가 또 있는지 저는 모르겠습니다. 아닙니다. 네, 진짜 저보다 회장님 유명한 사람 대단하십니다. 많습니다. 아닙니다. 예. 네, 다운 플러스 천연 비누를 생산하는 개발 동기가 또 있었나요? 네. 우리가 일상에서 네. 우리가 아침 저녁으로 우리 사람이라면 누구나 하루 두 번은 우리가 비누로 세안도 하시고 그렇죠. 예. 또 이렇게 뭐 세정 비누 얼굴 몸만 씻는 비누가 아니라 많은 비누가 많습니다. 예. 그런데 이제 우리가 그 동안에 모르고 살아왔던 것은 비누 속에 있는 성분들은 우리가 전혀 개의치 않고 네. 예. 그저 씻고 그저 뭐 거품 나고 뭐 이런 걸로 세정으로만 생각하고 살아왔는데 그렇죠. 예. 실제적으로는 그 세정제 안에는 그 합성 계면 활성제라는 그 독성 예. 성분이 있는 이런 성분들이 이미 다 매스컴을 통해서 알려져 있고 이런 제품들을 우리가 늘 사용하면서 자기 건강에 얼마나 도움이 되는지 속된 말로 양잿물 같은 거. 제 입으로는 얘기하지 않겠습니다. 예. 얼마나 도움이 되는지 해가 되는지도 우리가 모르고 살아왔습니다. 네. 예. 그런데 저는 그런 성분들이 우리 건강에 도움이 전혀 되지 않는다는 것을 어느 날부터 알게 되고 예. 그래서 나름 한번 제가 이런 제품을 개발하게 되었습니다. 네. 아, 그랬군요. 네. 모든 것들이 이런 동기가 있어야 돼요. 동기부여가 안 정말. 되고서는 좋은 제품이 안 나오죠. 예. 네. 근데 뭐 서지현 회장님 말씀대로 움직이면 요렇게 되는 겁니까? 네. 누님은 옛날부터 짠돌이 소문 나가지고 또 혹시나 또 뭐야 그 일반 제대로인 게 아닌가? 일반 비누 안 쓰고 또 빨래 비누 갖고 쓰지 않나? 예. 이번에 뭐 새로운 걸 또 알려 주셨으니까 예. 저도 뭐 열심히 써가지고 네. 이런 얼굴을 만들어 보겠습니다. 누님 고맙습니다. 요 우리 그 서지연 회장이 여러 번 방송 나왔잖아요. 네. 나와서 비누 선물을 하니까 그래서인지 요즘 얼굴이 좋아진 것 같아요. 저는 저 정말 그것도 주신 게 비싸다고 그래서 아껴 쓰는데 이제 좀 제대로 써야 되겠습니다. 그럼요. 네. 아끼지 말고요.
아낀다고 해서 제 건강에 도움이 되는 건 아니거든요. 예. 팍팍 쓰세요, 그냥. 알겠습니다. 제가 얼마든지 쓰시도록 지원해 드릴 테니 오. 충분히 쓰시고 그 쓰신 좋은 결과를 주변에 좀 많이 예. 알려주세요. 알겠습니다. 제 방송에 앞으로 우리 방송에서 한 20년 더 하시기로 했으니까 네. 뭐 지켜보일 거예요. 네. 그래요. 아니, 회장님 보니까 네. 뭐 느낌이 와요. 네. 말이 필요 없습니다. 그래서 이렇게 좋은 제품을 만들어서 벤처기업 특허를 받았다고 그랬잖아요. 네, 예. 아무나 주겠습니까? 네 이 그렇습니다. 특허 안 줘요. 네 그렇습니다. 예. 네. 저도 사업은 이제 제가 그 처음 해보는 데인데요. 예. 제가 이렇게 좋은 제품을 받아서 네. 많은 고객님들에게 전달하고 알리는 방법은 네. 사실을 알려야 되겠더라고요. 그래요. 그냥 우리가 시중에서 많은 사람들이 그 경상도 버전으로 좋다 카더라는 인정이 안 됩니다. 안 됩니다. 예. 네, 그래서 제가 대한민국 정부 기관에 네. 과연 제가 개발한 비누가 예. 그 제조공법이 인정이 되는지 예. 제가 이제 많은 자료를 제가 사실 자료를 준비해서 예. 특허청에 제가 특허 신청을 해봤더니 예. 정확하게 1년 만에 예. 제 이름으로 특허가 나왔습니다. 아유, 축하드립니다. 특허 힘듭니다. 그거. 네, 예, 쉽지 그래요. 않습니다. 네. 예. 그냥 허가가 아니고 이건 네. 특허입니다. 그래서 이제 이런 특허 제품을 가지고 사업을 하려면 그냥 일반 기업보다 예. 또 정부 기관이 인정하는 어떤 타이틀이 예. 그렇죠. 있으면 좋겠다 싶어서 예. 벤처 기업을 한번 신청해 봤더니 신기술로 예. 제가 벤처 기업을 또 받았습니다. 아유, 축하드립니다. 대단하다. 이쯤에서 노래 한 곡 들을까요? 그렇죠. 뭐 듣고 또 얘기. 제가 예. 노래는 참 가수가 아니라서 예. 그럼요. 그냥 새겨 네. 주시면 노래는 어떤 흉이 되지 버전으로 않습니다. 고객님들도 네. 좀 네. 사랑으로 흉이 되지 봐주세요. 않으니까. 네. 예. 첫 곡 뭐 숨어오는 바람소리 오. 김연숙 씨가 불렀던 노래 아니에요? 원래는 이정옥 씨 노래인데요. 이정옥 씨. 네, 김연숙 씨가 리바이벌 저도 좋아하는데 해서. 어려운데 예. 어떻게 부르시는지 한번 들어볼까요? 기대해 볼까요? 아유, 예. 기대보다 죄송합니다. 네, 한번 준비해 주세요. 불러보겠습니다. 네. 진짜 어려워요 이 노래. 숨어오는 바람소리. 네. 바람이 숨어서 이렇게 살랑살랑 오나 봐요. 살랑살랑 부르다가 나중에 그냥 막 폭포처럼 오는 노래입니다. 그래요. 자, 그러면 오늘은 서지연 버전으로 네. 청해 듣도록 하겠습니다. 준비되었으면 음악 주세요. 갈대밭이 보이는 언덕 통나무집 창가에 길 떠난 소녀같이 하얗게 밤을 새우네 김이 나는 차 한 잔을 마주하고 앉으면 그 사람 목소린가 숨어오는 바람 소리 둘이서 걷던 갈대밭길에 발은 지고 있는데 잊는다 하고 무슨 이유로 눈물이 날까요 길 잃은 사슴처럼 그리움이 돌아오면 쓸쓸한 갈대숲에 숨어오는 바람 소리
둘이서 걷던 갈대밭길에 달은 지고 있는데 잊는다 하고 무슨 이유로 눈물이 날까요. 길 잃은 사슴처럼 그리움이 돌아오며 쓸쓸한 갈대숲에 숨어오는 바람 소리. 네, 숨어오는 바람 소리였습니다. 이 어려운 노래를 아주 잘 부르셨어요. 네. 오랜만에 부르니까 정말로 안 되네요. 근데 여기 나오셔서 저희 방송에 와서 뭐 노래를 잘하려고 하면 안 돼요. 그런데 예. 노래를 또 너무 못하면 네. 이 방송을 제가 지인들이나 고객님들에게 자랑을 하고 보내드리는데 예. 노래를 너무 못하면 아이, 뭐 서지연이 제 뭐 체면이 말이야. 사업 않고 노래만 했나 보다 그런 소리 들리면 안 되잖아요. 그래도 정말 제가 가수가 아니니까 예. 많이 너그럽게 들어주시면 잘 고맙겠습니다. 불렀습니다. 가수가 아닌데 이렇게 저걸 잘 부르시면 가수들은 원래 뭐 먹고 이제 삽니까? 성악을 전공하려는 생각을 가졌던 것도 알고 어릴 때, 있고. 아주 어릴 때 예. 그건 어릴 때 꿈이었고요. 예, 예. 네. 저도 이 노래를 제일 좋아하기 때문에 음. 노래방 가서 부르다가 한번 어떤 모임의 행사에 가서 부르다가 나중에 둘이서 컷! 그 나올 줄 알아 가지고요 망신당한 적이 있거든요. 네. 근데 아주 조용히 아주 저력 있게 잘 부르셨습니다. 고맙습니다. 네. 네. 이런 우리 그 비누에 네. 뭐 특징이라는 게 따로 있어요? 네. 저희 비누는 물론 모든 비누를 만들 때는 기본 베이스라는 게 있습니다. 예. 세정제는. 예. 근데 그 기본 베이스는 화학 성분이냐 예. 아니면 천연 성분이냐 예. 두 가지로 나뉘게 되죠. 어. 근데 이제 시중에 판매되고 있는 대형 마트나 일반 마트에서 판매되는 모든 비누들은 화학 성분을 사용하고 있습니다. 어. 그리고 이제 개인들이 조금씩 만들거나 또 어느 중소기업 저처럼 이런 분들은 천연 성분의 계면활성제를 베이스로 사용합니다. 우리가 근데 보통 저는 알기로는 비누하면 우리 뭐 유기 기름 덩어리, 돼지 기름, 소기름 이런 걸로 해서 만드는 걸로 생각했잖아요. 예전에 시골에서 어머님들이 예. 뭐 식용유 사용하시고 예. 남으면은 왜냐하면 비누를 만들기 위해서는 오일이 당연히 들어가야 되는 거예요. 그렇군요. 이 오일이 화학 성분을 쓰느냐, 천연 성분을 쓰느냐. 저 어렸을 때 어머님이 네, 이거 빨래 비누 만드는 건 봤거든요. 네. 그래서 다 기름 덩어리로 이렇게 양념을 넣어갖고 하는 건 줄 알았는데 이게 요즘 방송하다 보니까 신비합니다. 예. 근데 이제 저희 비누의 가장 특징은 네. 저희도 천연 오일이 들어있지만 예. 그 천연 오일 안에 지용성이라는 더 강한 유분은 다 저희들이 제거를 하고 그렇군요. 수용성, 물에도 섞일 수 있는 수용성의 오일만 저희가 넣어서 만들었기 때문에 천연 계면활성제조차도 저희는 시험 성적을 하니까 검출이 제로로 나옵니다. 그래서 그래요. 굉장히 안전한 제품이죠. 그러면 일반 세정제와 비교할 수 있는 건 뭐예요? 일반 세정제 아까 말씀하신 것처럼 우리가 사용할 때는 소비자님들이 잘 모릅니다. 예. 잘 모르지만 일반 비누를 문제성 있는 피부에 바르고 자라 이런 얘기 들어보셨습니까? 큰일 난 나요. 비누를 못 들어봤어요. 바르고 자라는 소리는 책임질 수 있는 소리인가요? 네, 저는 책임질 수 있습니다. 바르고 자라? 네. 우리가 보통 상식적으로 비누를 바르고 자라고 하면 이해가 돼요? 전 깜짝 놀랐습니다. 그래서 저희는 이 화장품법, 대한민국 화장품법에 적용을 받는 제품이기 때문에 네. 저희는 모양만 비누고 식약처에 비누로 등록했을 뿐이지 네. 저희 이 신퉁이 방퉁이 자연에 담아는 네. 화장품입니다.
그렇기 때문에 바르고 잘 수 있습니다. 그럼 화장품을 이렇게 판매를 해야 되지 않나 싶은데. 자, 그런데 이제 화장품은 예. 우리 한강 대표님, 우리 전은주 선생님, 저 세 사람이 다 각자 사용하는 제품이 다릅니다. 틀리죠. 그렇죠. 기호에 따라서. 네. 그렇겠죠. 예. 물론 비누도 그렇게 선택적이 있습니다. 그런데 화장품은 따로 아이가 쓰는 화장품 따로 있고 예. 또 성인이 쓰는 화장품 따로 구분되어 있습니다. 아무래도 물론입니다. 피부가 다르니까. 네. 그런데 비누도 그럴 수 있습니다. 어린이용이 있고 예. 물론 성인용이 있습니다. 예. 그런데 저희 비누는 오늘 태어난 신생아도 사용해도 전혀 자극이 없는 성인의 모든 성인에 이르기까지 하물며 집에서 기르는 애견까지도 가능한 그런 아주 애견은 또 모르겠습니다만. 많은 분들이 검증을 하고 있기 때문에 예. 네. 그래요. 또 네. 이쯤에서 우리 또 서지연 회장의 이때가 노래 제일 좀 부담스럽습니다. 노래하라 그래서 한 곡 듣고 나서 또 제가 못하는 노래지만 두 번째는 좀 약간 트로트 풍으로 한번 준비를 그래요. 해봤습니다. 예, 동숙의 노래. 네. 이게 문주란 씨가 불렀던 노래 아닙니까? 네. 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 참 이게 대유행에 참 히트했던 노래인데. 이 노래 곡목을 선택하시는 걸 봐도 비누를 얼마나 열심히 연구해서 개발하셨다는 걸 알겠습니다. 고맙습니다. 네. 준비해 주세요. 네. 네. 오, 대단하시다. 네. 누님은 평상시에 내가 필요한 거 만들어서 써보려고 생각해 본 거 있어요? 못했습니다. 못했어요. 만들어도 먹는 건 해봤어도. 예. 예. 그래요. 참 대단하신 분들입니다. 자, 그러면 우리 그 서지연 회장이 두 번째 불러줄 노래는 문주란 씨가 불렀던 동숙의 노래입니다. 네. 자, 음악 준비됐으면 주세요. 너무나도 큰 힘을 사랑했기에 그리움이 변해서 사무친 이유 원한 맺힌 마음에 잘못 생각에 돌이킬 수 없는 죄 저질러 놓고 느끼면서 울어도 때는 늦으리 때는 늦으리 님을 따라 가고픈 마음이건만 그대 따라 못 가는 서러운 이유 저주받은 운명이 끝나는 순간
흐르는 뜨거운 눈물 뜨거운 눈물 네. 오, 동숙의 노래였습니다. 네. 네. 서지현 씨 가수 하겠다는 생각은 안 해보셨어요? 마음은 막 머리끝이 찬데 아무도 불러주지 않습니다. 아니 찾아주지 않습니다. 예, 나이만 좀 덜 젊으면 이제 그쪽으로 아니, 방향을 여기도 틀으라고. 받쳐줘. 목소리도 받쳐줘. 머리도 받쳐줘. 그러는데 이제 저보다 훌륭한 가수들이 많아서 사업을 하셔야죠. 사업을 사업을 하셔서 돈 네. 많이 버셔서 어. 네. 노래는 자원봉사 자원봉사 하시고 네, 좀 불러주시는 데 계시면 예. 네. 비누 들고 가서 아니, 네. 진짜. 필요한데 비누도 드리고 예. 비누를 자원봉사 어떻게 만드셨나 이게 납득이 됩니다. 감사합니다. 노래에도 선생님. 무게가 있어요. 감사합니다. 대단하세요 진짜. 그래요. 자, 그러면 뭐 이제 시간도 얼마 안 남았고 우리 이 제품의 이제 기능에 대해서 한번 조금 보충 네. 설명을 한번 해주세요. 이제 성분이 네. 비누를 만드는 데는 뭐 각양각색의 성분을 쓸 수 있습니다. 예. 기본 베이스에 의해서 뭐 어느 분들은 자기가 넣고 싶은 향이라든지 또 자기가 넣고 첨가하고 싶은 색상이라든지 예. 또 첨가하고 싶은 이런저런 각종 뭐 곡물이라든지 예. 이런 시중에 보면은 이런 성분들이 굉장히 많이 들어갑니다. 그런데 저희는 잠시 얘를 좀 이렇게 한번 오픈을 해보겠습니다. 그러면은 이 제품을 제가 이제 두 가지를 쓰고 있는데요. 이 두 가지 비누에는 비누 하나를 만드는데 성분이 약 100여 가지 이상이 첨가가 됐어요. 그래요? 요게요? 네, 인정되시는가요? 아유, 이제 눈을 안 봤으니까 이제 우리 대표님의 회장님 말씀을 믿어야겠죠. 그렇죠. 예. 왜냐하면 특허를 받을 때는 그 성분이 전 성분이 공개가 아, 돼야 그래요. 들어가니까. 예. 비누 한 장을 만드는데 성분이 천연 성분 100%의 천연 성분. 저는 자신 있게 여기다가 100%라고 썼습니다. 이거는 그래요? 함부로 쓸 수가 없습니다. 예. 식약처에서 검증이 돼야 되고 식약처에서 100%를 인정해야만이 100%로 씁니다. 그렇지 않으면 소비자들을 속이고 소비자들한테 기만하는 거죠. 절대로 그럴 수가 없습니다. 그래서 100여 가지의 성분이 들어가는데 가장 중요한 성분은 지금 이 7, 8월이 되면 우리 산에 잣나무가 굉장히 풍성하죠. 그렇죠. 잣송이가 굉장히 많이 열립니다. 예. 그 잣송이는 자기 몸을 보호하기 위해서 송진이라는 걸 만듭니다. 그렇죠. 네, 그래서 저희 비누에 가장 기본적 많이 들어가는 베이스는 잣송이의 송진, 예. 잣송이 추출물이 기본 베이스로 되어 있고 나머지는 또 여기 노란색은 우리 남해안에서 재배되는 유자, 잣송이 성분 플러스 유자. 네, 그래서 저희 제품에는 비타민 C가 굉장히 많이 들어 있고요. 예. 그래서 문제성 피부들, 트러블이 있는 피부나 아토피나 이런 문제성 피부들은 화학 성분이 전혀 없기 때문에 아까 말씀드린 바르고 주무셔도 놀라운 모습을 확인할 수 있습니다. 아, 그렇군요. 네. 이제 뭐 네. 문제성이라면 이제 기미라든가 뭐 어디 버짐이라든가 뭐 그런 피부에 이제 많은 효과가 있다는 소리죠. 기미는 문제성 피부로 볼 수가 없습니다. 아, 그래요? 네, 피부가 만든 트러블이 아니기 때문에 아, 건선이라든지 아토피라든지 그다음에 노인성 건선, 예. 그다음에 여드름, 예. 또 그다음에 요즘 많은 젊은 분들이 육식을 많이 하다 보니까 등에 예. 보이지 않는 등드름, 그다음에 티눈, 사마귀, 예. 뭐 지적 이런 온갖 그런 변이된 세포들이 우리 피부를 통해서 이렇게 아름답지 못한 모습을 만들죠. 아유. 그런데 저희 비누를 바르고 자면 어느 날 눈에 보이지 않고 있었던 트러블이나 눈에 보였던 변이된 모양들이 보이지 않게 됩니다. 대단한. 자도 뭐 아유, 뭐 아무 비누 하나에 이상이 이런 없네. 효능 효과가 있다니까. 예, 깜짝 놀랐겠네요. 아유. 그래서 제가 세계 여성 박람회 2020년 세계 여성 박람회에 출품을 해서 제가 은상을 이 제품이 정말 당당하게 제가 받아서 올해도 출품합니다.
그래요. 네, 올해도 진행 중에 있는데 네. 제가 많이 알려야 되는 게 저 목적이기 때문에 예. 저는 많이 파는 것도 좋지만 많이 알려야 돼. 알리는 거. 그럼요. 그러다 보면 네. 팔려지는 건 자동으로 그렇죠. 가겠죠. 예. 네, 저는 돈을 쫓아가는 것이 아니라 네. 이 비누를 만들 때 정말 제가 제가 약속한 게 있거든요. 음흠. 네. 제가 뭐 마지막으로 고객님들에게 인사를 네. 드리고 싶으면 예. 저도 예전에 말씀드릴 수 없는 부분이지만 저는 건강을 한번 크게 잃었습니다. 아마 지금 이 세상에 없을 수도 있는 질병이 여러분들이 아마 짐작하실 겁니다. 그것은 우리 몸에 신선한 우리 피가 혈액이 신선하지 않기 때문에 우리 몸에 많은 질병이 온다고 생각을 합니다. 그래서 저희 비누 신퉁이 방퉁이와 이 자연의 다마를 사용하시게 되면 여러분들의 최소한 혈액 속에는 독성은 유입되지 않으리라고 제가 말씀을 드리고 싶습니다. 그래서 이 비누를 사용함으로 인해서 우리나라 대한민국의 전 국민들이 건강한 삶을 찾고 행복한 삶으로 이렇게 행복하게 사시는 것이 저의 작은 아유, 소망입니다. 예. 네. 아유, 오늘 뭐 저희 IWS 방송에서 네. 신퉁이 방퉁이에 대해서는 제대로 오늘 설명을 한 것 같네요. 제대로 쓰고 이런 얼굴이 돼서 나오겠습니다. 고맙습니다. 네, 자, 네. 그러면 끝곡으로 네. 노사연이 불렀던 님 그림자를 또 오늘 서지연 버전으로 오, 들으면서 노래마다 또 오늘 아주 작별 인사를 드리도록 정말 잘하시네요. 준비를 해야 되겠습니다. 네. 예. 자, 무대로 준비해 주세요. 고맙습니다. 네. 정말 누님 집에 가서 지금 다른 비누 있으면 싹 치우고 네. 그 신퉁이 방퉁이를 오늘부터 열심히 한번 써보셔서 아니 바르고 잔다는 거 좀 깜짝 놀랐습니다. 예 그만큼 뭐 네. 자신 믿을 수가 있고 있다는 거죠. 예 네, 그렇죠. 네, 알겠습니다. 자 그러면 오늘 서지연 회장의 마지막 곡 님 그림자를 들으면서 저희는 또 여기서 네. 작별 인사를 올리도록 하겠습니다. 고맙습니다. 음악 주세요. 저만치 앞서가는 님 뒤로 그림자 길게 들인 밤 님의 그림자 밟으려 하니 서러움이 가슴에 이네 님은 나의 마음 해일까 별만 헤드 걷는 밤 휘황한 달빛 아래 님 뒤로 긴 그림자 밟을 날 없네 저만치 앞서가는 님 뒤로 그림자 길게 들인 밤 님의 그림자 밟으려 하니 서러움이 가슴에 이네 님은 나의 마음 해일까 별만 헤드 걷는 밤 휘황한 달빛 아래 님 뒤로 긴 그림자 밟을 날
없네.